เป็นแม่ก็ตาม ต้องอาบัติปาจิตตีย์ เจ้าจำได้บ่ เจ้าฮู้บ่ ลูกบวชแล้วไปหาหม่อม ไปนั่งคุยกับหม่อม น้อยก็ไปละ อีนาง มึงผู้สาวเก่าก็ไปคุยนำหม่อมนะเด้ หม่อมมึงมักต้มไก่ใส่ข่า เอาไปถวายอยู่กุฏิเด้อ นี่หม่อมเพิ่นก็หาเรื่องอยากสึกอยู่แล้ว ก็ทำท่าป่วย โอ้ย บ่ค่อยสบายแล้ว แม่รอบละ นั่นล่ะผู้สาวเก่าละต้มไปละไก่ หลวงพี่ ต้มไก่มาละเด้อ บ่ต้มแต่ไก่ติบาดนี้ จั่งซั้นแหล้ว จะว่ากามเอา จะว่าบวชมานี่ บ่แม่นว่ามันสิไปได้ง่ายๆ เด้ บวชเพื่อพ้นทุกข์ ทุกองค์ที่บวชมานี่ เพื่อหวังนิพพานน่ะ เพื่อบ่อยากกลับมาเกิดอีก เพราะว่าเกิดนี่มันทุกข์มันยาก ต้องมามักมาซังกัน ต้องมาเถียงกัน ต้อง เห็นบ่ เจ้าสวดอยู่บ่เนี่ย สราธัมโมหิ สรังอนาติโต เรามีความแก่เป็นธรรมดา จะล่วงพ้นความแก่ไปไม่ได้ เจ้ายังว่าอยู่นี่ สวดแต่ละบทนั่นล่ะ พระพุทธเจ้าเตือนเจ้าเบิดนั่นล่ะ เตือนเทิงพระ เตือนเทิงญาติ เทิงโยม เทิงเณรเบิด บทสวดแต่ละบทนั่นคือพระพุทธเจ้าตรัสให้เราฟังทั้งสิ้น เตือนทั้งสิ้น แต่ว่าสวดซื่อๆ สวดว่าแม่นกอีเอี่ยง เพราะว่าสวดได้ซื่อๆ เรามีความแก่เป็นธรรมดา จะล่วงพ้นความแก่ไปไม่ได้ แม่นบ่ล่ะ พวกพระเจ้าสวด แต่ตรงกันข้ามกับพวกเจ้า เรามีความแก่เป็นธรรมดา เราก็ยอมมันก็ได้ สราธัมโมหิ สรังอนาติโต เรามีความแก่ เราดัดมันยอมมันก็ไม่แก่ได้ แต่บาดเนี่ย มันสิยอมแก่บ่ ก็เลยมันเก่งกว่าพระพุทธเจ้าพุ้นว่า มันนั่นมาซื่อๆ ได้ยัง ใครแน่แต่เขาย่องเพิ่น เฮ้ย แม่นเนี่ย เห็นบ่ล่ะ ข้อยว่าล่ะ บ่เชื่อ คันย้อมเข้าดัดเข้าก็มันก็คือสาวขึ้นใหม่ตั๊ว แต่กี้ล่ะคือ 60 นี่เหี่ยวตับซาบ ว่าแต่ย้อมเข้าดัดเข้า บ่แม่น 45 เฮ้ย เพิ่นว่า น้อยก็จีบพระอีก แต่ว่ามันยากเรื่องหมู่นี้แหล้ว แต่ว่าพระเณรบวชหมู่นี้บ่แม่นว่าสิเป็นพระเด้ นั่งหลับตานิ่งๆ นี่ฝันเป็นพระจักเทื่อ เฮ้อ บ่หยังสิมายิ้มใส่อยู่นี่บ่ บวชเป็นพระเป็นเณรนี่ ถามเบิ่งก็ได้นี่ ฝันเป็นพระจักเทื่อ ตั้งแต่บวชมา ถ้าบ่ทำความเพียรนั่นบ่ ฝันเป็นหัวดำ เพิ่นไปเต้น ปึ้งๆ ปึ้งๆ อยู่เพิ่นแนวนี้ นะ ถามเบิ่งแน่ เณรน้อยนะ แฮ่งโตกันเนาะฮะ เณรใหญ่แน่ แฮ่งเป็นหายแล้วบาดนี้ กลางคืนมา โอ้ย เป็นจั่งใดล่ะ ฝันเมื่อคืนนี่ คักเลย เสียดายขนาด เพิ่นว่า เนี่ย แต่สิว่าแต่เณรเลย หลวงปู่ก็คือกันนั่นแหล้ว ยังเมือบ้านไปหาเมียเฉยอยู่พุ้น เดี๋ยวเบิ่งมื้ออื่นเช้ามาซักผ้านำก็บ่ทัน อาตมาเป็นหยังจั่งเว้าจั่งซี้ เพราะว่ามันถืกอาตมา บวชเข้ามา ถ้าบ่ปฏิบัติ ถ้าบ่ตามดูจิตเจ้าของ ถ้าบ่หมั่นทำสมาธิ บ่ทำความเพียร จะว่าพระบวชเพื่อพ้นทุกข์ พ้นทุกข์เป็นหยังจั่งฉันเทื่อเดียว ฉันให้มันทุกข์ เราก็เบิ่งมัน ย้านผีเข้าป่าช้า เบิ่งมัน ให้มันตายซะติ ผีเคยหลอกมึง มึงตาย ขัดมัน เพราะว่าหยัง คนเฮาน่ะ มันย้านทุกข์ เห็นทุกข์มาแล่นหนีโลด แต่ว่าบวชนี่แหละ แต่ว่ามันโตทุกข์ที่สุด มันคิดหลาย เอ้า เจ้าก็ย้อนเบิ่งติล่ะ ย้อนเบิ่งพระพุทธเจ้าติล่ะ เป็นฮอดกษัตริย์ เอา สนมเพิ่นน่ะ มันมีแต่ผู้งามๆ เอา เขาคัดเลือกมาอย่างดี สนมมันเป็นร้อยๆ เป็นหยังเพิ่นจึงหนีออกมาบวช เป็นหยังจึงมาฉันข้าวเทื่อเดียว จะมาถือบาตรขอเขากิน โกนหัวพ่อกับแม่นี่ อับอายขายหน้า เป็นถึงเจ้าชายสิทธัตถะ หนีออกไปบวชโกนหัวขอทานเขากิน เสียชาติตระกูลหมด พี่น้องซังเบิด โจ้ย จนเพิ่นตรัสรู้เป็นพระพุทธเจ้า สอนศิษยานุศิษย์หลาย เทื่อสิปราบทิฏฐิมานะญาติพี่น้องได้ ย่างจงกรมเทิงสายรุ้งพุ้น จั่งยอม บ่ซั้นมันสิยอม เพิ่นมาอดข้าวอดน้ำ บางทีอดข้าวตั้ง 49 มื้อจนขนเน่า อ้าว นั่นคือการเดินเข้าหาทุกข์ของเพิ่น เบิ่งทุกข์มันเกิด เบิ่งทุกข์มันดับอยู่จั่งซั้น เทื่อสิมาตรัสรู้ได้ อ้าว เพิ่นจั่งมาเจริญอานาปานสติ ที่ท่องนี่เอาท่องใหม่เด้อ เวลาว่างอ่านใหม่ นั่นคือคำสอนของเพิ่นทั้งสิ้น แต่ละขั้นละตอนนั่น เราอาจารย์สมภพเพิ่นเทศน์ไว้ในม้วนเทปนั่น ที่เอามาเปิดวังค่ำนั่น เปิดแล้วฟังใหม่ชัดๆ ชี้แจงได้ละเอียดดีมาก แต่ว่าเฮาบ่เข้าใจซื่อๆ ชี้ตัวตอนก็บ่เข้าใจ เพราะว่าหยัง เพราะว่านั่งสมาธิเข้าไปนี่ เฮาบ่ฮู้จักเด้อ มีแต่ว่าอยากเอาแต่สงบ บ่ฮู้ว่าความสงบมันเป็นยังไง ยังบ่จัก นั่งเข้าไปก็อยากสงบท่าเดียว เห็นบ่สงบอยู่บ่ได้ ลางองค์นั่งเข้าไป บารมีในจังหวะอันเก่ามาน่ะสงบ พอสงบไปสงบมา นั่งไปนั่งมา มื้อหลังมาบ่สงบ เฮ้ย เบิดแล้วเด้อ บารมีบ่มีแล้ว ตายแล้ว นั่งฮ้อนพะโลอยู่บ่ได้แล้ว ผมเบิดบุญแล้ว ว่าสึกหัวมันหรอก ว่า มันสิไปเบิดอีหยัง บารมีผมบ่มีหรอกครับ เบิดบุญแล้วครับ บ่มีก็หาเอาซะตั่ว เงินบ่มีก็ยังฮู้จักหา ข้าวบ่มีก็ยังฮู้จักจับใส่ปาก อยากได้บุญ อยากได้บารมีก็หาเอาซะตั่ว ไผสิมาหาให้ ของอยากโพด มันก็จั่งซั้น นั่งเข้าไปก็สิสงบโลด แล้วเบิ่งเป็นขี้ข้ามันมาจากชาติแล้ว ความคิดนั่น ความคิดนี่ได้พาเกิดนั่น เกิดดับ เกิดดับคู่มื้อนี่ ความคิดเด้ เอา เจ้านั่งอยู่ มาวัดนี่ เจ้ามาปฏิบัติธรรมนี่ เอา ไม่ออกคือกันน่ะ พุทโธ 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 อยู่บ้านเบิ่งเฮือนบ่น้อบักห่านั่น พุทโธ มันแม่นเฮือนหกเต็มที่แล้วเนาะ พ่อมันจักเบิ่งบ่เบิ่ง พุทโธ พุ้นไปเกิดอยู่เฮือนเอาหั่น แม่นจะตายปั๊บเจ้าก็ไปอยู่พุ้นปึ๊บทันทีเลยนั่นติหั่น เจ้าว่าเจ้าสิได้ไปสวรรค์ซะบ่ ความคิดไปนั่นน่ะ ไปจุติแล้วหั่น ห่วย จะนั่งเบิ่งติล่ะ บ่เชื่อ นั่งเบิ่งความคิด พระคือกันเอา พุทโธ พุทโธ เมื่อคืนนี่ฝันดีขนาด บ่ฝันอีกบ่ มื้อนี้นอน พุทโธ ซ้อมเบิ่งติล่ะ เอา ถ้าบ่ซ้อมเบิ่งจั่งซี้บ่จักดอก จะว่าเจ้าอยากฮู้ว่าเจ้าสิเกิดเป็นหยังนั่น บ่ยากจักเม็ด นั่งเบิ่งมันโลด ถ้าเจ้าอยากเป็นเปรต เจ้าก็คิดฮอดหลาน คิดฮอดเฮือน คันคิดฮอดหลานหลายๆ ก็มาเกิดเป็นหมากินขี้หลาน อันติล่ะ อ้าว เจ้าอย่าสิว่าแต่เจ้าเถาะ พระก็คือกัน พระไปบิณฑบาตนี่คือกัน พระเณรหมู่นี่ก็ว่าบวชคือกัน ก็ตั้งใจคือกัน บารมีบ่ทันแก่กล้า เพราะว่าหยัง เพราะว่าภาวนาบ่ถืก ไปฮอดแล้วแม่ออก นิมนต์แหน่ข้าน้อย แม่ออกคู่มื้อนี่ก็เป็นตาซังพะโล ใส่แต่กางเกงขาสั้น ว่าแต่นั่งลงบ่ขาวโผบ พระเพิ่นก็บ่เบิ่งบาตร เพิ่นล่วงใส่ขาพุ้น นิมนต์แหน่ขะน้อย ไปเห็นมือเขา เห็นขาเขา เฮ้ย เพิ่นว่า มาฮอดวัดแล้วเว้ย สันเขา เอ้ย เราเห็นมื้อเช้าเลยว่า มาเว้าอื่นเป็นอยู่วัดอาตมาคือกัน กำลังกวาดเดินวัดอยู่ดีๆ ย่างไปหน้าวัด ผู้สาวเก่าขี่จักรยานมา พี่เณร เพิ่นว่า เฮ้ย เพิ่นว่า โอ้ย หลวงพ่อเอ้ย สันข้าวบ่ได้เลย หาหัวค่ำหนึ่งมันอิ่มบ่ดอก เพิ่นว่า เป็นอีหยัง ผู้สาวฮ้องใส่ว่าหั่น มื้อเช้านี่เพิ่นว่า อยู่บ่ได้แล้ว หลวงพ่อเอ้ย ตายก็คักแล้ว เพิ่นว่า โอ้ย อานุภาพแฮงอีหลีเด้ อันผู้สาวนี่ ศัตรูร้ายกาจเด้อกับพระเณรนี่ ก็จั่งว่า เฮ็ดจั่งใดสิพ้นทุกข์ เอาพ้นตัวนี้แล้วบาดนี้ แต่ว่าพระปฏิบัตินี่ โอ้ย ยากคือกันนะ อย่าสิไปหาความสงบ เอามันบักบ่สงบนี่เด้อ พระเฮาเณรเฮา นั่งปึ๊บเข้าไป เอ้า กูสิเบิ่งความบ่สงบ มึงสิอยู่นำกูเหิงปานใด ให้ตั้งปณิธานไว้เลยว่า สิ่งทั้งหลายทั้งปวงไม่เที่ยง นั่งเบิ่งมัน เอ้า บ่สงบ มึงสิอยู่เหิงปานใด มึงบ่เที่ยงก็แล้วกัน เอ้า นั่งเบิ่งมัน มันคิดเรื่องนั้น คิดเรื่องนี้ เอ้า โอ้ มึงคิดบ่นี่ แต่ว่าให้ฮู้เด้ว่ามันคิด ตั้งสติดีๆ เด้ ถ้าตั้งสติดีๆ ฮู้ว่ามันคิด เราคิดหรือว่านายคิด มันสิเป็นสองคนอยู่ในโตเฮา เฮาตั้งสติดีๆ ปั๊บ เบิ่งความคิดมันขึ้น เอ๊ะ นี่เฮาคิดหรือแม่นมัน เฮาบ่ได้คิดนะ มันโผล่มาแต่ไสนอ เฮาเซาคิดแล้ว แต่ว่าบักอันนี้มันมาแต่ไส นี่แสดงว่าเฮาสงบแล้วเด้นี่ ฮู้จักบ่นี่ เราสงบแล้วนะ สงบหยัง เพราะเราตั้งสติ เอ้ย นี่เฮาบ่ได้คิดนี่หว่า แต่ว่ามันก็คิดขึ้นมา นี่ เราสงบ สงบในความไม่สงบ นี่มันสิแยกออกไปเลยว่า ระหว่างเวทนาเป็นเวทนา นิดเดียว นิดเดียว แต่สำคัญที่สุดก็คือ อย่าให้ต้องอาบัติให้มาก นะ นี่พระเณรเด้นี่ แม่ออกบ่เว้าฮอด บ่ได้เรื่องหรอก ซุมหมู่นั้น ตาเดือบมาเมาซื่อๆ หรอก ซุมหมู่นั้น จักสิเกิดเป็นหยังแน่บุหั่น เฮาเบิ่งความสงบ เฮาสงบแล้วนะ บาดนี้เบิ่งความบ่สงบ อย่าไปถามหามาเลยความสงบ เอา เบิ่งบ่สงบนี่สิอยู่เหิงปานใด เอา นั่งใจดีๆ เบิ่ง โอ้ นี่บ่สงบตั๊วนี่ โอ้ นั่งนี่หงุดหงิดตั๊วนี่ โอ้ หงุดหงิดมายามแล้วตั๊วนี่ มันปวดขาจังสิปั๊บ ใจมันดิดๆๆๆๆ โอ้ ปวด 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 โอ้ น่ะมันจ่มปวดอันนี้ มึงจ่มหรือกูจ่มวะ เฮาพยายามแยกออก ตั้งสติดีๆ ถ้าผู้ใดเฮ็ดได้บาด มันจะเห็นความทุกข์ได้ชัดเจน ถ้าเห็นความทุกข์ชัดเจน เราจะรู้ว่าทุกข์คือทุกข์ บาดนี้มันสิเห็นออกไปอีกว่าทุกข์เกิดขึ้น บาด มันสิเห็นไปอีกว่าทุกข์ตั้งอยู่ เห็นเข้าไปอีกว่าทุกข์ดับไป บ่ต้องไปถามไผหรอกบาดนี้ว่าอะไรคืออะไร อย่าสิว่าบารมีผมเบิด บ่แม่นเลยบาดนี้ คนละส่วนเลย บัดแต่มันสงบ บาดนี้นั่งไปนั่งมา บาดนี้บ่อยากพ้อความสงบ บักความสงบโผล่มาในบาดนี้ วืบ ปุ๊บ เข้ามาเลยในบาดนี้ โอ้ย มันคือม่วนซะเนาะ โอ้ย บ่แม่นกูสำเร็จพระอรหันต์หรอกบ่ บาดนี้ มันสิว่าได้บาดนี้ อย่าสิไปหลงสาวเลยนี่ บักโตหลงได้บาดนี้ นั่งเข้าไปเย็นจ้อยจ้อย งูอันนั้นยุงเป็นกองทัพกัดนี่ มึงเอาโลด นั่งเอาไปเอามา โอ้ย บาดนี้ เชื่อบ่ ผู้ลางองค์นี่ โอ้ย เพิ่นฟังครูบาอาจารย์ เพิ่นเก่งมากไปเลย สมัยหลวงปู่มั่นพุ้น นั่งอยู่กุฏิ เม็ดข้าวอยู่ในกาน้ำปานะ นั่งอยู่พี้ยังเห็น ไปฮ้ายเขา ฉันน้ำปานะจั่งใดบ่เบิ่ง มีเม็ดข้าวอยู่ในหั่น ไผสิไปฮู้หรอก มีเม็ดข้าว มันมีอยู่สมอง มีแต่ละผมเห็นอยู่ว่าซั่น ไผเป็นผู้ต้มแน่นั่นนะ ต้มว่าซั่น เทไป เม็ดข้าวอยู่ในหั่นเม็ดหนึ่งอีหลี ฮู้เบิด อยู่สายวัดหนองป่าพง อาตมาคือกัน อยู่หนองบักนาว ทิศน้อม นั่งนี่ โอ้ย เลขสามตัวนี่แม่นคัก มื้ออื่นไผสิมาวัดจักคนจักคนนี่ถืกปั๊ดหูวัด เพิ่นพ้อความสงบเพิ่น พระพุทธเจ้าบ่ให้ติดเด้ อันนี้ก็บ่เที่ยงเด้ เฮาสิไปยึดบ่ได้เด้ ความสงบก็ไม่เที่ยง สิเก่งอิทธิฤทธิปาฏิหาริย์ก็ไม่เที่ยง นี่แหละ เพิ่นได้เพิ่นบาด องค์นั้นก็เห็นเม็ดข้าวอยู่ในกาน้ำบาด บ่พอคาว สึก 20 พรรษา สึกย้อนหยัง ย้อนแม่ออก ตายอันเดียว กาม ว่าแต่ผู้สาว นิมนต์เด้อข้าน้อย ทิศน้อมคือกันบาด ไผสิมาวัดฮู้เบิด เลขฮู้เบิด ไผสิอันใดเก่งเบิด อ่านวรจิตพุ้นได้ บัดเอาไปเอามาบาด มันเสื่อม ตัวนี้ก็บ่เที่ยง พระพุทธเจ้าเพิ่นให้เบิ่ง ให้เห็นความบ่เที่ยง ความบ่เที่ยงทั้งมวลนั่นคือสัจธรรม แต่เราไปยึด ไปยึดความสงบมันต้องเป็นของกู ความไม่สงบเป็นของคนอื่น ทั้งๆ ที่มันบ่เที่ยงนะ จะว่าแต่เพิ่นนั่นบาด เอาไปเอามาบาดนี่แม่ออกกับ อาจารย์ อิหยังก็ไปส่งอาจารย์ บ่ได้มาวัดก็คือฮอด คือฮอด โอ้ย แม่ออกแกงอันนี้มาก็แซ่บแซ่บ อยากกินหยังก็บอกเด้อข้าน้อย เอาไปเอามาคู่มื้อคู่เว็นเข้าไป เอาไปเอาแม่ออกป่วย นอนแผ่วอยู่ อาจารย์ไปยามลูกข้าน้อยแน่ มันป่วย ไป ป่วยบักเดือนสองเดือนเข้า บ่เซาดอกข้าน้อย เฮ็ดจั่งใดล่ะจั่งสิเซา คันสึกมาเซาอยู่ สึกซ้ำนะ ขนาดเก่งจั่งซั่นนะ สึกเด้หั่น เพราะว่าหยัง อันนั้นไม่ใช่ไปหลงเจ้าของว่าเจ้าของสำเร็จพุ้นเด้ ผู้ลางคน บ่แม่นเด้นั่น ส่ำกอไก่นี่ ส่ำเฮียนกอไก่นี่ สิไปหลงเสาเด้ นั่งอยู่นี่หลายองค์อยู่ นี่สิไปหลงเสา สงบมึงก็บ่เที่ยง มาแต่สงบมาปั๊บ มึงอยู่กับกูบ่พอคาวดอกเนาะ มึงก็ไป บาดนั้นพอว่าบ่สงบมานั่น มาอีกแล้วบักอันนี้ โอ้ย มาอีกแล้วเว้ย แต่กี้กูหนีมึง บาดนี้กูบ่หนีมึงดอก เอ้า มาก็ดีคือกัน ขอบคุณหลายๆ เลยบ่ทัน นั่งเบิ่งมันต่อ รับทุกสถานการณ์ เราจะเห็นความไม่เที่ยงชัดเจน ทุกข์เท่านั้นที่ตั้งอยู่ ที่เห็นทุกข์ตลอดบาด ถ้าเห็นทุกข์ตลอด บ่เชื่ออารมณ์เจ้าของ ทุกอย่างมันปรุง เบื่อหน่ายต่ออารมณ์เจ้าของ อารมณ์นี่คือสังขาร สังขารคือร่างกายจิตใจและรูปธรรมนามธรรมทั้งหมดทั้งสิ้น ไม่ใช่ตัวไม่ใช่ตน เฮาบ่ยึดไป ทุกอารมณ์ที่มันเกิดขึ้นมา บ่หัวซ่ามัน แต่ว่าพวกหมู่เฮาก็คิดว่าเป็นอารมณ์เฮาของเบิด เป็นตัวเฮาเบิด บ่แม่นเนี่ย มันตัวเฮาเบิดคู่อย่าง เอามันตัวบอกให้มักก็ได้ บอกให้ซังก็ได้ เบิ่งมันดึงหูดังไทบ้านเด้ เบิ่ง ดึงหมู่เฮามื้อนี้คือกัน หลงไปกับมันเอา มันตัวเบิดนั่นล่ะ อย่าไปเชื่อมันทุกอารมณ์เลย มันตัวเฮาเบิด เอา บ่เชื่อก็ได้ เอา แบมือออกก็ได้ ผู้ละแบเอา ก็ถ่มน้ำลายใส่เดี๋ยวนี้ ถ่มใส่โลด ถ่มไปอีกจัก 5 นาที ต่อยใส่คืนโลด ลองว่าเบิ่ง คันบ่ว่าแอะซะล่ะ อยู่ปากมันกลืนดืดกลืนดืดอยู่ฮะ มันก็จูบกันไปหยัง เอาไปใส่กันบ่ทัน ลองถ่มน้ำลายใส่กันเบิ่งแน่เรา แอะ มันว่าแล้วนะ มันตัวเบิดแล้ว ที่ดีนั่นแหละ แต่ว่าหลวงปู่ซาเพิ่นทดสอบพ่ออาตมาคือกัน เพิ่นแกล้งพ่ออาตมา บ่แม่นแกล้งหรอก สอนดีๆ คักๆ เลย พาพ่ออาตมาเดินธุดงค์ พ่ออาตมานี่ก็อยากปฏิบัตินำเพิ่น แต่ว่ามันบ่ฮู้คำว่าบ่เที่ยง คำว่าอนิจจัง ทุกขัง อนัตตานี่มันบ่เข้าใจ